ఆరోగ్యకరమైన జీవనం కోసం మీ రెగ్యులర్ డైట్ తెలుసుకోండి. రజిత గారి ఆన్లైన్ క్లాస్ లో జాయిన్ అవ్వండి. నమస్కారం అనిల్ సింగ్ గారు. నమస్తే శిరీష. సార్, బేసిక్గా మన దేశంలో కోళ్ళ ఫారం వ్యాపారం చేసే వాళ్ళు చాలామంది ఉంటారు. అండ్ ఆ వ్యాపారం మొదలు పెట్టాలి అని ఇంకా ఎవరైతే అనుకుంటారో వాళ్ళకి కేంద్ర ప్రభుత్వం నుంచి కొన్ని లోన్స్ ద్వారా డబ్బులు అందిస్తుందన్న విషయం మనకి తెలుసు. సో ఇంతకీ ఆ లోన్ ప్రాసెస్ ఏంటి, ఏ విధంగా ఉంటుంది, అందులో రేట్ ఆఫ్ ఇంట్రెస్ట్ ఏంటి, దాన్ని ఏ విధంగా మనం అప్లై చేసుకోవాలి, ఒక్కసారి దాని గురించి. అసలు నిజంగా చెప్పాలి అంటే చికెన్ బిజినెస్ టర్న్ ఓవర్ చూసుకుంటే కోవిడ్కి ముందు అండ్ కోవిడ్కి తర్వాత అని చెప్పొచ్చు అంటారా? చెప్పొచ్చు, కరెక్ట్. ఎందుకంటే కోవిడ్కి కోడికి చాలా దగ్గర సంబంధం ఉంది ఇక్కడ. సో ఇందులో ఏంటంటే అఫ్ కోర్స్ మన ముఖ్యమంత్రి కూడా చెప్పారు, అందులో ఉన్న బెనిఫిట్స్ అండ్ హెల్త్ ప్రోటీన్స్ అవన్నీ కూడా చాలా ఉన్నాయండి. అసలు ఎలాంటి కైండ్ ఆఫ్ టెన్షన్స్ ఉన్నా కానీ కోవిడ్ వచ్చిన వాళ్ళు కూడా కానివ్వండి, మంచిగా చికెన్ వల్ల వచ్చే ప్రోటీన్ వల్ల మీరు బాగా హెల్తీగా ఉంటారు. అఫ్ కోర్స్ కేంద్ర ప్రభుత్వం కూడా ఎప్పటి నుంచో అసలు ఎగ్స్ని మీరు డైలీ బ్రేక్ఫాస్ట్లో డైలీ ఫుడ్లో తీసుకోండి అని చెప్పేసి, అంటే కోడి గుడ్డైనా సో ఖచ్చితంగా మీరు వాడండి అని చెప్పేసి ఎన్ఈసిసి వాళ్ళు ఎవరైతే గుడ్డు గురించి ఎక్కువగా ప్రమోషన్ చేస్తారో వాళ్ళు ఎప్పుడూ చెప్తూనే ఉన్నారు. అయితే ఈ విషయాన్ని మనము కోవిడ్ జరగనంత వరకు ఎవరు కూడా సీరియస్ లేరు. కానీ డ్యూరింగ్ ద కోవిడ్ రెస్ట్రిక్షన్స్ అండ్ ఆఫ్టర్ పోస్ట్ కోవిడ్ చూసుకుంటే పరిస్థితుల్లో ఈ టర్న్ ఓవర్ ఏదైతే ఉందో పోల్ట్రీ ఇండస్ట్రీలో సింక్ అవుతున్న పోల్ట్రీ ఫీడ్ తయారు చేసే కంపెనీస్ కూడా మళ్ళీ రిజువినేట్ అయిపోయేసేసి వాళ్ళ ప్రాసెసింగ్ సెంటర్స్ని బాగా ఒక లార్జ్ స్కేల్లో స్టార్ట్ చేసేసారు. రీజన్ మార్కెట్, ఫర్ ఎగ్జాంపుల్ చెప్తున్నాను, ఒకవేళ 1x మార్కెట్ ఉండుంటే మార్కెట్ సైజు, ఇప్పుడు ఆ మార్కెట్ సైజ్ పెరిగి మోర్ దెన్ 10x అయిపోయింది. సీరియస్లీ సార్? ఎస్, 10 times పెరిగిపోయింది. ఇన్ఫ్యాక్ట్ నేను చెప్తాను, అది కూడా చాలా తక్కువ. బికాస్ ఇట్స్ సమ్వేర్ బిట్వీన్, రూమర్స్ కూడా ఉన్నాయి. కొంతమంది ఎక్స్పర్ట్స్ ఏం చెప్పారంటే 10x కూడా వెళ్ళే అవకాశం ఉంది ఇన్ ద నెక్స్ట్ 3-4 yearsలో. 100x అనమాట. సో 1x, 10x అండ్ 100x అంటే దీనికి అర్థం ఏంటంటే 10 కాదు 100 కూడా ఈ మొత్తం సెక్టర్ అనేది లైవ్ స్టాక్ బిజినెస్ ఏదైతే ఉందో అది పెరగడానికి చాలా అవకాశాలు ఉన్నాయి. రీజన్ ఏంటంటే థ్యాంక్స్ అండ్ నో థ్యాంక్స్ టు కోవిడ్, దీనివల్ల ఏం జరిగిందంటే చాలామంది ఇప్పుడు చికెన్ విలువ అనేది తెలుసుకున్నారు. అందుకే మీరు చూస్తే మీకు ఒక విషయము ప్రైసింగ్లో మీకు అర్థమవుతుంది. లైక్ మేము చిన్నగా ఉన్నప్పుడు ఆ టైంలో ఉన్న గుడ్డు ప్రైస్ చూసుకుంటే 20 పైసా 30 పైసా, ఇప్పుడు చూసుకుంటే 6 రూపాయలు ఉందండి అప్రాక్సిమేట్లీ. అంటే ఇన్ ద పాస్ట్ ఫ్యూ డికేడ్స్లో చూసుకుంటే ఆ మల్టీఫోల్డ్ ఆఫ్ ప్రైసింగ్ చూసుకుంటే దాదాపు మనం కాదనుకున్నా కానీ 20 times పెరిగిందండి గుడ్డు ప్రైస్. అలాగే చికెన్ రేట్ చూసుకోండి, ఇట్ యూస్ టు బి అరౌండ్ 25 rupees kg ఆర్ 50 rupees kg అలాంటి రేట్స్లో ఉండే కోడి ఈ రోజున ఓన్లీ బ్రాయిలర్ చికెన్ చెప్తున్నాను, నాట్ ది కంట్రీ చికెన్ కాదు, బ్రాయిలర్ చికెనే చూసుకుంటే ఇట్ హ్యాస్ అబౌట్ 300 rupees, అంటే 200 నుంచి 300 మధ్యలో ఇప్పుడు ఫ్లక్చువేట్ అవుతుంది ప్రైస్ పర్ కేజీ. నా ఇక్కడ నుంచి ఇంకా ఎంత ఫ్యూచర్ ఉంది, ఫ్యూచర్ గురించి మాట్లాడాలి అంటే చాలా ఎక్కువగా బిజినెస్ కాబోతుంది. ఎందుకు చెప్తున్నారా, కేఎఫ్సి, కెంటకీ ఫ్రైడ్ చికెన్ బ్రాండ్స్, మెక్డానల్డ్స్ ఆర్ ఎనీ కైండ్ ఆఫ్ బేక్ ఫుడ్ రెడీ టు ఈట్ కంపెనీస్, ఎగ్జాక్ట్లీ షవర్మాలు అసలు చికెన్ ఒక్కటే వాడతారు, ఇంకే ఏది వాడరు. అండ్ చికెన్ డిషెస్ అంటారా, 90% జనాలు ఎవరైతే బిర్యానీ తింటారో, ఫుడ్ తింటారో, చికెన్ డిషెస్ లేదా చికెన్ బిర్యానీయే ప్రిఫర్ చేస్తారు. సో వాట్ ఇట్ మీన్స్, బిజినెస్ ఆఫ్ పోల్ట్రీ ఈజ్ గోయింగ్ టు మల్టీఫోల్డ్ అనమాట. అయితే కేంద్ర ప్రభుత్వం ఏం చేసిందంటే ఈ పోల్ట్రీ సెక్టర్ కోసము ఖచ్చితంగా చాలా స్ట్రాంగ్ ఫ్యూచర్ అనేది ఉంది కాబట్టి వీళ్ళకి ఇంకా ప్రోత్సాహం అనేది మనం కలిగిద్దాం. సో ఆ ప్రోత్సాహం రూపంలో ఏం కావాలి వీళ్ళకి, అది డబ్బు సపోర్ట్ కావాలి, అది మనీ సపోర్ట్, ఫైనాన్షియల్ అసిస్టెన్స్. సో ఫైనాన్షియల్ అసిస్టెన్స్లో గవర్నమెంట్ ఏం చేస్తుందంటే మీరు ఊహించలేని రీతిలో ఈ స్కీమ్ వల్ల వచ్చే లాభాల గురించి మీకు చెప్తే యూ విల్ బి ప్లెజెంట్లీ సర్ప్రైజ్. అసలు మనం కూడా అప్లై చేస్తే బాగుంటుంది అని చెప్పి అనుకుంటారు మీరు. ఎందుకంటే మనం కూడా ఈ లోన్కి ఎలిజిబుల్. ఊర్లో ఉన్న రైతులే కాదు, ఆ ఊర్లో ఉన్న లోకల్సే కాదు, మీ దగ్గర సొంత ల్యాండ్ ఉంటే ఆ ల్యాండ్ మినిమం 1 acre ఉండాలి. 1 acre భూమి ఉంటే మీరు ఆ లోన్కి అప్లై చేసుకోవచ్చు. అయితే దీనికి కావాల్సిన బేసిక్ నాలెడ్జ్ కంపల్సరీ కావాలి కదండి.
మీరు ఐదర్ ఒక ఎక్స్పీరియన్స్డ్ పర్సన్ అయి ఉండాలి, లేదంటే ఒక ఎక్స్పర్ట్ని మీరు హైర్ చేసుకోవాలి. సో దట్ వాళ్ళు మీ డే టు డే ఆపరేషన్స్ని వాళ్ళు చూసుకుంటారు. సో ఇక్కడ ఇన్ కేస్ సొంత భూమి లేకపోతే ఏంటి, మీరు ఎవరిదన్నా భూమిని కౌలుకి తీసుకోవచ్చు. ఆ అగ్రి బేస్డ్ ల్యాండ్ని మీరు కౌలుకి తీసుకొనేసి ఒక అగ్రిమెంట్ రాసేసుకొని నాకు ఒక 10 సంవత్సరాలు 5 సంవత్సరాల వరకు మీ ల్యాండ్ నేను యూజ్ చేసుకుంటాను, దానికి హైక్ అనేది రెంట్ అనేది ప్రతి సంవత్సరం ఇంత పెంచుకుంటూ వెళ్తాను అని చెప్పేసి ఆ కౌలుకి తీసుకున్న భూమి పైన కూడా మీరు ఈ పోల్ట్రీ బిజినెస్ పెట్టచ్చు. నేనైతే చెప్తాను మీరు ఎలిజిబుల్, నేను ఎలిజిబుల్ దీనికి, ఎవరైనా చేసుకోవచ్చు. అబ్సల్యూట్. ఎందుకంటే మన అవసరం అక్కడ లేదండి. ఈ బిజినెస్ మనం స్టార్ట్ చేసామంటే ఆ అవసరం అనేది లేనే లేదు. కాబట్టి మనకు ఒక చిన్న ఒక టీం పెట్టేస్తే, ఒక 2 మనుషులు టీం పెట్టేస్తే హ్యాపీగా ఆ బిజినెస్ నడుస్తూ ఉంటుంది. అండ్ విచ్ క్యాన్ బి ద క్లోజెస్ట్ టు ది సిటీ పార్ట్ అనమాట. ఇప్పుడు మన సిటీ ఒక 50 కిలోమీటర్ దాటంగానే మీరు అంతా పల్లెటూరులు కనిపిస్తాయి మీకు. అక్కడ ఒక ఎకరా భూమి కౌలుకి తీసుకోండి, స్టార్ట్ ద బిజినెస్. ఎందుకు చెప్తున్నానంటే కేంద్ర ప్రభుత్వం 50 లక్షల రూపాయల రుణం ఇవ్వబోతుంది. ఓకే, ఇందులో సబ్సిడీ కూడా ఉందా సార్? సబ్సిడీ విషయానికి వస్తే మీరు ఇప్పుడే నిజంగానే ఒకసారి ప్రయత్నిస్తే బాగుంటుంది అంటారు. ఎందుకంటే 50 lakhs లోన్కి 50% సబ్సిడీ ఇస్తుంది కేంద్ర ప్రభుత్వం. సగంకి సగం. సో మీ తిరిగి కట్టేటప్పుడు మీకు ఓన్లీ 25 లక్షలు మాత్రమే కట్టాలి. దెర్ ఈజ్ నో అదర్ కైండ్ ఆఫ్ అ కండిషన్ అనమాట. సో దీనికి కావాల్సిన వాట్ ఈస్ ద కైండ్ ఆఫ్ రూల్స్, అసలు దీనికి కావాల్సిన డాక్యుమెంటేషన్స్ ఏంటి. ఎందుకంటే కంపల్సరీగా ఇది ఒక చాలా సీరియస్ బిజినెస్ కాబట్టి దీన్ని చాలామంది ఒక ఐడియాగా వాడుకునేసి ఫ్రాడ్ కూడా చేసే అవకాశం ఉంది. ఆ డబ్బులు కాస్త వేరే చోటికి పంపించడము, లేదంటే అలాంటి కైండ్ ఆఫ్ బిజినెస్లు క్లోజ్ చేసేసుకొని లాస్ అయిపోయిందని చెప్పి అబద్ధాలు చెప్పడం, అవన్నీ జరగకుండా ఉండాలి. ఈ సెక్టర్ గ్రో అవ్వాలి, అది కేంద్ర ప్రభుత్వం ఉద్దేశం. సో కాబట్టి కొన్ని ఇంపార్టెంట్ డాక్యుమెంటేషన్స్ ఉంటాయి. ఫస్ట్ అండ్ ఫార్మోస్ట్ మీ రూరల్ బ్యాక్గ్రౌండ్ ఆర్ అర్బన్ బ్యాక్గ్రౌండ్, ఒకవేళ రూరల్ బ్యాక్గ్రౌండే ఉందనుకుంటే అలాంటి వాళ్ళు ఖచ్చితంగా ఎవరైతే ఉన్నారో ఆ లోకల్ పట్టా పాస్బుక్ ఉంటే, ఆ ల్యాండ్ ఓనర్స్ ఉంటే వాళ్ళ ల్యాండ్ ఓనర్షిప్ డాక్యుమెంట్స్ చూపించాలి. కావాల్సిన పాన్ కార్డ్ కానివ్వండి, ఆధార్ కార్డ్ కానివ్వండి, దాంతోపాటే స్కాన్డ్ సిగ్నేచర్ కావాలి. అంటే చాలామంది ఏంటంటే వాళ్ళు ఎలాంటి కైండ్ ఆఫ్ జనరల్గా సిగ్నేచర్స్ ఫాలో అవ్వరు. బేసిక్గా కేంద్ర ప్రభుత్వం ఏం చెప్తుందంటే మీరు ఒకవేళ సిగ్నేచర్ పెట్టాలి అనుకుంటే యాజ్ పర్ ద పాన్ కార్డే పెట్టాలి. మీకు ఒక విషయం తెలుసా, ఇది చాలా ఇంట్రెస్టింగ్ అండ్ చాలా కన్ఫ్యూజింగ్ విషయం, మన ప్రేక్షకులు కూడా తెలియాలి ఈ విషయము. చాలామంది ఏం చేస్తారంటే బ్యాంక్ చెక్ బుక్లో లేదంటే బ్యాంకు అప్లికేషన్ ఫామ్లో, సేవింగ్స్ అకౌంట్లో కరెంట్ అకౌంట్లో సంతకాలు ఒక రకంగా పెడతారు, పాన్ కార్డ్ అప్లై చేసినప్పుడు సంతకాలు ఇంకో రకంగా పెడతారు. ఆ రెండు మ్యాచ్ కానప్పుడు చాలా కన్ఫ్యూజన్ వచ్చేస్తాయి, చాలా ట్రాన్సాక్షన్స్ ఆగిపోతాయి, చాలా జెన్యూనిటీ అనే విషయం కూడా రాదు. కాబట్టి నేను ఒకటే మాట చెప్తాను, మీరు బ్యాంక్ అకౌంట్లో ఒకవేళ వేరే విధంగా సిగ్నేచర్స్ చేసుంటే ఆ సిగ్నేచర్ని మీరు మార్చుకోవచ్చు. ఎందుకంటే మీ దగ్గర పాన్ కార్డ్ ప్రూఫ్ ఉంటుంది కాబట్టి, అందులో సంతకం చేసింది ఉంటుంది కాబట్టి ఇది తీసుకెళ్ళి అక్కడ సబ్మిట్ చేయండి. ఇమ్మీడియట్గా మీకు ఫ్యూచర్లో ప్రాబ్లమ్స్ ఉండకుండా ఉంటుంది. సో ప్లీజ్ టేక్ కేర్ ఆఫ్ దాట్. సో నౌ ఫస్ట్ అండ్ ఫార్మోస్ట్ మనకు అన్ని విషయాలు తెలిసిపోయాయి. ఇమ్మీడియట్గా మనం కూడా ఒకసారి లోన్కి అప్లై చేద్దాం అని చెప్తాను. ఖచ్చితంగా ఇట్స్ ఎ గోల్డెన్ ఆపర్చునిటీ శిరీష. ఆల్మోస్ట్ 50% మనకి సబ్సిడీ ఇస్తుందంటే మంచి బిజినెస్ కూడా, సూపర్ బిజినెస్, స్ట్రాంగ్ ఫ్యూచర్ ఉంది ఖచ్చితంగా పోల్ట్రీ ఇండస్ట్రీలో. ఇంకా ఇక్కడ నుంచి చాలా తొందరగా ఇలాంటి కైండ్ ఆఫ్ ఈవెన్ గవర్నమెంట్, రాష్ట్ర ప్రభుత్వాలు కూడా చాలా ఇంపార్టెంట్ సపోర్ట్స్ కూడా స్టార్ట్ చేయబోతున్నాయి. అది మనం నెక్స్ట్ ఎపిసోడ్లో చెప్తాం. తప్పకుండా, నిజంగా గ్రేట్ ఇన్ఫర్మేషన్ సార్. మరి ఇలా చాలా మంది కూడా బిజినెస్ పెట్టాలి అనుకుంటారు, కానీ ప్రభుత్వం అందిస్తున్న లోన్ ఏంటి అని తెలియని వాళ్ళు ఉంటారు. అలాగే లోన్ గురించి కావచ్చు, స్కీమ్ గురించి కావచ్చు, ఇలా ఏ రకమైన విషయాలు మాకు తెలియట్లేదు, దాని ప్రొసీజర్ ఏ విధంగా ఉంటుంది, దానికి కావాల్సిన డాక్యుమెంట్స్ ఏంటి, ఇలా చాలా రకరకాల డౌట్స్ ఉంటాయి. వాళ్ళు మాకు మీ గైడెన్స్ కావాలి సార్ అనుకునే వాళ్ళు ఏ విధంగా అప్రోచ్ అయ్యే ఛాన్స్ ఉందంటారు? ఖచ్చితంగా శిరీష, ఈ విషయానికి వస్తే ఈ 13th ఆగస్ట్ 13వ తేదీన సండే రోజు మార్నింగ్ 11 AM to 4 PM ఒక ఆఫ్లైన్ ఎక్స్క్లూజివ్ క్లాస్ ఉండబోతుంది. ఈసారి యాక్చువల్గా చాలా మంచి గుర్తు చేశారు. మనం ఏం చేసామంటే లాస్ట్ టైం చేసిన క్లాస్లో చాలామందికి రాలేకపోయారు కాబట్టి ఆన్లైన్ కోసం రిక్వెస్ట్ చేశారు. సో ఇట్స్ అ గుడ్ న్యూస్, ఆన్లైన్తో పాటు ఆఫ్లైన్ క్లాస్ కూడా ఉండబోతుంది. అయితే ఈసారి ఒక ప్లెజెంట్ సర్ప్రైజ్ కూడా ఉండబోతుంది. అదేంటంటే చాలా లాస్ట్ టైం కూడా మన క్లాస్లో బ్యాంకు నుంచి, SBI బ్యాంక్ నుంచి చీఫ్ మేనేజర్స్ వచ్చారు. సో ఈసారి మనం ఏం చేస్తున్నామంటే నాట్ ఓన్లీ గవర్నమెంట్ బ్యాంక్స్, ప్రైవేట్ బ్యాంక్స్, వాళ్ళతో పాటు NBFC అంటే నాన్ బ్యాంకింగ్ ఫైనాన్షియల్ కార్పొరేషన్ ఏజెంట్స్, వాళ్ళ ఏజెన్సీ నుంచి వాళ్ళ ఎంప్లాయీస్ కూడా ఇక్కడికి వచ్చేసేసి వీఆర్ గోయింగ్ టు సెటప్ అన్ ఎక్స్క్లూసివ్
ఇంటరాక్షన్ వాళ్ళతో పాటు, అంటే 1-to-1 ఇంటరాక్షన్ Oh, కోసం great. పాసిబిలిటీ ఉంటుంది. అండ్ అక్కడే అప్పటిదప్పుడే మీకు ఒక చిన్న ప్రిలిమినరీ కైండ్ ఆఫ్ ప్రాసెసింగ్ ఉంటుంది. ఆ ప్రిలిమినరీ ప్రాసెస్లో ఏముంటుంది అంటే మీకు ప్రీ అప్రూవల్ లోన్ వచ్చే అవకాశాలు చాలా ఎక్కువగా ఉంటాయి. నైస్. సో ఇక్కడికి వచ్చిన వాళ్ళకి క్లాసులో మొత్తం నాలెడ్జ్తో పాటు వాళ్ళకి ఏదైతే అవసరాలు ఉన్నాయో, అది హోమ్ లోన్ కావచ్చు, మార్ట్గేజ్ లోన్ కావచ్చు, లేదంటే వాళ్ళకు ఉన్న అప్పుల వల్ల ఏదైతే వాళ్ళు కష్టపడుతున్నారో ఆ అప్పుల నుంచి ఎలా అలాంటి కైండ్ ఆఫ్ సొల్యూషన్ కావాలి అంటే అక్కడ మీకు లోన్ వచ్చే అవకాశాలు ఉంటుంది. కాబట్టి మీరు మీ డాక్యుమెంట్స్తో సహా వచ్చారనుకోండి, ఆ ప్రిలిమినరీ ప్రాసెసింగ్ ఏదైతే ఉంటుందో అందులో మీకు డాక్యుమెంట్స్ స్కాన్ చేశాక మీరు ఆ లోన్కి ఒకవేళ అర్హులైతే ఎంతవరకు మీకు అమౌంట్ వస్తుందో అనేది ప్రీ అప్రూవల్ లోన్స్కి మేము ఫెసిలిటీ కలిగించడానికి పూర్తి ప్రయత్నిస్తున్నాం. నా చాలా ఇంపార్టెంట్, ఎంఎస్ఎంఈ బిజినెస్ ఎవరైతే చేస్తున్నారో వాళ్ళకు కూడా లోన్స్ కావాలి కదండి, వాళ్ళకు కూడా అవసరాలు ఉంటాయి, బిజినెస్ ఐడియాస్ ఉంటాయి. సో అలాంటి వాళ్ళ కోసం కూడా డిపిఆర్ ఎలా తయారు చేయాలి అంటే డీటెయిల్డ్ ప్రాజెక్ట్ రిపోర్ట్ ఎలా తయారు చేయాలి, అండ్ అలాగే ఇప్పుడు ఎవరైతే బ్యాంకర్స్ వస్తున్నారో వాళ్ళే మరి లోన్స్ ప్రొవైడ్ చేస్తారా? ఎస్, ఖచ్చితంగా వీళ్ళు కూడా బిజినెస్కి కావాల్సిన లోన్స్ కూడా ప్రొవైడ్ చేస్తారు. ఓకే. అండ్ దీంతో పాటే ఎవరికైతే పోర్ట్ఫోలియో ఇన్వెస్ట్మెంట్స్ చేయాలనుకుంటున్నారో అది కూడా మనం డీటెయిల్గా ఇక్కడ నేర్పించబోతున్నాము. ఇది చాలా మంచి ఫుల్ ఫ్లెజ్ అండ్ ఫుల్లీ లోడెడ్ క్లాస్ కాబోతుంది. కాబట్టి ఖచ్చితంగా స్క్రీన్ పైన కనిపిస్తున్న నెంబర్కి కాల్ అని చేయండి, లేదంటే SMS పంపించి రిజిస్టర్ చేసుకోండి త్వరగా. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సో మచ్. వెల్కమ్ శిరీష.